హరే కృష్ణ మాతాజీ ప్రభుజీ అందరికీ ప్రణామాలు. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే హరే కృష్ణ రామ ప్రభుజీ. హరే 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 కృష్ణ మాతాజీ అందరికీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. 1 రౌండ్ జపం చేశారు వీటంలో మాతాజీ. ఓకే, ఈరోజు మనము 11వ మంత్రము ఈశోపనిషత్తులో శ్రీ శ్రీ రాధా గోవింద టెంపుల్ బెంగళూరు కర్ణాటక ఇస్కాన్ వారి తరపున లెవెల్ 3 క్లాస్కి అటెండ్ అయిన ప్రతి ఒక్కరికి కూడా ధన్యవాదాలు, ప్రణామాలు. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మృతం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. మనము శ్రీ ఈశోపనిషత్తులో 11వ మంత్రం అనేది చూస్తున్నాము. ముఖ్యంగా మనం ఇప్పటివరకు చూసింది అంటే మంగళాచరణలో చూసాము ఓం పూర్ణమద పూర్ణమిదం అంటే భగవంతుడు సంపూర్ణుడు, భగవంతుడి నుంచి వచ్చే అన్నీ కూడా సంపూర్ణమైనవి. తర్వాత మొదటి మంత్రంలో చూసాము ఈశావాస్య సూత్రం అంటే అన్నీ కూడా భగవంతుడు మనకి అవసరమైన అన్నీ కూడా ఇవ్వడం జరిగింది, మనం అంతకంటే ఎక్కువ ఆశపడకూడదని కూడా చూసాము. అది ఎవరైతే తెలుసుకుని ఉంటారో వాళ్ళు అకర్మల ద్వారా కొన్ని వందల సంవత్సరాలు జీవించవచ్చు అనేది చూసాము. తర్వాత ఆత్మఘాతకుడు ఎవరైనా సరే అజ్ఞాన అంధకారాలతో నిండిన అసూయ లోకాలకి, అసూయ అనే అంటే అసుర లోకాలకి వాళ్ళు వెళ్తూ ఉంటారు, అటువంటి లోకాలను వాళ్ళు పొందుతూ ఉంటారు అనేది కూడా చూసాము 1 నుంచి 3 మంత్రాల్లో. తర్వాత 4 నుంచి 8 మంత్రాల్లో భగవంతుడు ఏంటంటే స్వధామంలో ఉన్నప్పటికీ కూడా మనసు కంటే వేగంగా కూడా అతను వెళ్ళగలడు, అంత వేగంతో. అట్లాగే అతను నడుస్తాడు, మళ్ళీ నడవడు, దూరంలో ఉన్నా కానీ అతి దగ్గరగా కూడా ఉంటాడు. అంటే మనకి పరమాత్మ రూపంలో మన హృదయంలోనూ ఉంటాడు, అలాగే తన యొక్క ధామంలో గోలోక బృందావనంలో కూడా ఉంటాడు. అంటే సమస్తము కూడా అతడు లోపల ఉన్నాడు, అలాగే వెలుపల కూడా ఉన్నాడు. అలాగే అన్ని జీవులలో కూడా ఏకత్వ గుణం అనేది కూడా చూసాము. అంటే ఆధ్యాత్మికమైన స్ఫులింగాలుగా ఎవరైతే అందరినీ కూడా నిత్యము చూస్తాడో అతన్ని జ్ఞాని అని చెప్పారు. తర్వాత భగవంతుడు సర్వశక్తిమంతుడు, దేవాది దేవుడు, దేహం లేనివాడు అంటే భౌతికమైన దేహం అనేది లేనివాడు, అలాగే సర్వం కూడా సంపూర్ణ జ్ఞానం కలిగిన వాడు, కలుషితం అవ్వనివాడు, అనాది కాలం నుంచి ఎప్పటి నుంచో ఉన్నాడు, అతనికి దోషాలు అనేవి అంటవు, మనలాంటి నరాలు అనేవి అతనికి ఉండవు, అతడు శుద్ధుడు అపాప విద్ధుడు అంటే శుద్ధం అపాప విద్ధం అనే ఒక వర్డ్ చూసాం కదా, అతనికి అశుద్ధం అనేది అంటుకోదు. ఇట్లా ఇవన్నీ కూడా ఎవరైతే తెలుసుకుంటారో అటువంటి వాడు ఉత్తమ అంటే ధీరుడు, ఇటువంటివి కూడా మనం చూడడం జరిగిందనమాట. తర్వాత 9 నుంచి 11 వరకు ఏంటంటే మనకి జ్ఞానం గురించి చెప్తున్నారు. అందులో భాగంగా మనం ఆ జ్ఞానానికి సంబంధించిన విషయాలు కూడా మనం చూసాము. అప్పటికి మనకి ఏం చూసామంటే అజ్ఞానంతో కూడిన కార్యాల్లో ఎవరైతే నిమగ్నమై ఉంటారో వాళ్ళు తమోమయమైన అంటే అజ్ఞాన లోకాలకు వాళ్ళు వెళ్తూ ఉంటారు. అలాగే విద్య అంటే బుద్ధి, ఇటువంటి వాటిల్లో ఉండేవాళ్ళు అంటే మనకి ఒక ఎగ్జాంపుల్ కూడా చెప్పారు కదా, ఆ నాగుపాము మీద ఒక మణి ఉన్నవాళ్ళు. అంటే విద్య లేకపోతే ఒక ప్రాబ్లము, ఆ విద్య అనేది ఆ భౌతికమైన విద్య, ఆ నాస్తికత్వం, ఆ అవిద్య అనేది ఏదైతే ఉందో అది ఇంకా ఇంకా పతనం చెందేలాగా చూస్తుంది, పతనం చెందేలాగా చేస్తుంది అని కూడా మనం చూసాము. తర్వాత నిన్న కూడా మనం చూసాము విద్య వల్ల ఒక ఫలితం వస్తుంది, అవిద్య వల్ల ఇంకొక ఫలితం వస్తుంది. కాబట్టి దాన్ని
ఎవరైతే తెలుసుకోగలుగుతున్నారో వాళ్ళు నిజమైన ధీరులు. ఆ తెలుసుకుని నిజమైన జ్ఞానంలో ఎవరైతే ఉండగలుగుతున్నారో వాళ్ళు ధీరులు అనేది కూడా మనం నిన్న చూడడం జరిగింది. ఓకే, ఈ 11వ మంత్రం చూద్దాము. విద్యాం చ యస్తద్వేదో భయం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. రిపీట్ చేయండి. విద్యాం చ విద్యాం చ విద్యాం చ యస్తద్వేదో భయం సహ యస్తద్వేదో భయం సహ అవిద్యయా మృత్యుం తీర్త్వా అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. విద్యయామృతమశ్నుతే. హరే కృష్ణ. చదవాలనుకునే వాళ్ళు హ్యాండ్ రైజ్ చేయండి. ఒకళ్ళు మంత్రం గోపీనాథ్ ప్రభుజీ మీరు మంత్రం చదవండి. హరే కృష్ణ ప్రభుజీ. విద్యాం చ యస్తద్వేదో భయం సహ అవిద్యాయ మృత్యుం తీర్త్వా విద్యాయ మృతమశ్నుతే. ధన్యవాదాలు ప్రభుజీ. పద్మజ మాతాజీ మీరు మీనింగ్స్ అనువాదం చదవండి. హరే కృష్ణ ప్రభు ప్రణామం. విద్యాంచ యథార్థమైన జ్ఞానాన్ని, అవిద్యాంచ అజ్ఞానాన్ని, యహ ఎవడు, తత్ ఉభయం ఆ రెండిటిని, సహా ఏకకాలంలో, అవిద్య చేత, మృత్యుం మళ్ళీ మళ్ళీ కలుగుతూ ఉండే మరణాన్ని, తీర్త్వా అధిగమించి, విద్యయ జ్ఞాన సంపాదనతో, అమృతత్వాన్ని అశ్నుతే పొందుతాడు. భావం: అవిద్యా ప్రక్రియను, ఆత్మజ్ఞానాన్ని ఏకకాలంలో తెలుసుకునేవాడు మాత్రమే జనన మరణ చక్ర ప్రభావం నుండి తప్పించుకొని అమరత్వపు ఆనందాన్ని పూర్తిగా అనుభవించగలుగుతాడు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి విద్య అంటే ఏంటి, అవిద్య అంటే ఏంటి, అవిద్య అనేది ఏ రకంగా ఉంటుంది, దాన్ని మనం ఏ రకంగా తెలుసుకోవాలి అని ఎవరైతే తెలుసుకుంటారో వారు మాత్రమే గొప్పవాళ్ళు అవుతారు. ఒక రకంగా చెప్పాలంటే వాళ్ళు భక్తులు అవుతారు. మనకు భగవద్గీతలో కూడా కర్మ గురించి చెప్పారు, అలాగే భక్తి గురించి చెప్పారు. తర్వాత అసుర గుణాలు అంటే ఆ జ్ఞానం ఇస్తూ 16వ అధ్యాయంలో అసుర గుణాల గురించి కూడా చెప్పారనమాట. అంటే పాజిటివే కాదు, నెగిటివిటీ కూడా, అంటే ఆ అసుర గుణాల గురించి కూడా వివరించారు. అంటే మనకి విద్య గురించి చెప్పాలి, అవిద్య గురించి చెప్పాలన్నమాట. కాబట్టి ఆ రెండింటిని కూడా మనకి భగవద్గీతలో అర్థమయ్యేలాగా చెప్పడం జరిగింది. అందుకే మనం చూస్తాం ఇంకా యమ అంటే మనము ఏవైతే ఇవి ఉన్నాయి కదా, యమ నియమ, ఈ రెండింటిని, యమ అంటే ఏంటి, చేయకూడని పనులు, అలాగే నియమ అంటే మనకు నియమాలు ఉన్నాయి, వాటిని ఆచరించాలి. ఇలా రెండు ఉంటాయి అన్నమాట. అంటే కేవలం చేయాల్సినవి మాత్రమే చెప్తే సరిపోదు, చేయకూడనివి కూడా ఏమున్నాయో అవి కూడా చెప్పాలి, వాటిని కూడా అర్థం చేసుకోవాలి. అప్పుడే మనకి విద్య అంటే ఏంటి, అవిద్య అంటే ఏంటి అనేది ఏకకాలంలో అర్థమవుతుంది. అది మనం భగవద్గీతలో దైవాసుర సంపద్ విభాగ యోగంలో రెండింటిని కూడా చెప్తారు. అలాగే త్రిగుణాల గురించి చెప్పేటప్పుడు కూడా ఈ గుణంలో ఉన్నవాళ్ళు, ఆ గుణంలో ఉన్నవాళ్ళు అని, అలాగే దానం గురించి కూడా ఎటువంటి దానం చేయాలి, ఎటువంటి దానం చేయకూడదు, ఇట్లా అంటే ఏదైతే పాజిటివ్ ఉందో అది చెప్తారు, నెగిటివ్ ఉందో అది కూడా చెప్తారు. అంటే ఏది చేయకూడదో అది చెప్తారు, ఏది చేయాల్సిందో అది కూడా వివరించి చెప్తూ ఉంటారు అనమాట. కాబట్టి రెండింటిని మనం ఎప్పుడైతే అర్థం చేసుకుంటామో అప్పుడు ఆ అమరత్వపు ఆనందాన్ని పూర్తిగా అనుభవించగలుగుతాము. ఎలా, ఆ జనన మరణ చక్రం నుంచి మనం తప్పించుకుని అని చెప్తున్నారు. భవానీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భాష్యం. భౌతిక ప్రపంచము సృష్టించబడినప్పటి నుండి మానవులందరూ శాశ్వతమైన జీవితాన్ని పొందడానికి ప్రయత్నిస్తూనే ఉన్నారు. కానీ ప్రకృతి శాసనము క్రూరం కావడం వల్ల ఎవరు మృత్యుహస్తం నుండి తప్పించుకోలేకపోతున్నారు. మరణించడానికి ఎవరు ఇష్టపడరన్నది నిజమే. అలాగే ఎటువంటి రోగాన్ని గాని, ముసలితనాన్ని గాని ఎవ్వరూ కోరుకోరు. కానీ ప్రకృతి శాసనం ఎవరికి జరామృత్యు రోగాల నుండి విముక్తిని కలిగించదు. భౌతిక జ్ఞానాభివృద్ధి కూడా ఈ సమస్యలను పరిష్కరించలేదు. భౌతిక విజ్ఞాన శాస్త్రము మరణ విధానానికి దోహదం చేయడానికి అణుబాంబులను కనిపెట్టగలదు, కానీ మానవుణ్ణి మృత్యు రోగాల బారిన పడకుండా రక్షించడానికి ఏమీ కనిపెట్టలేదు. హరే కృష్ణ. హరే కృష్ణ. ఇంకో పారాగ్రాఫ్ చదువుదు కానీ ఇలా ఒకసారి చూద్దాము. ఈ భౌతిక ప్రపంచం మనం చూస్తే
ఆ, మానవులందరూ కూడా శాశ్వతమైన జీవితాన్ని పొందడానికి ప్రయత్నిస్తూ ఉంటారు, అంతే కదా. ప్రతి ఒక్కళ్ళు కూడా మరణం రాకూడదు, ఇంకా ఇంకా మనము ఉండాలి అనేది ఆలోచిస్తూ ఉంటాం అనమాట. మరి మనం చూస్తే అమృతం అనేది దేవతలు పొందుతూ ఉంటారని చెప్తూ ఉంటారు. అంటే వాళ్ళు అమరులా అంటే మన యొక్క కాలగణన ప్రకారం చూస్తే వాళ్ళు అమరులు. అంటే మన యొక్క కాలం ప్రకారం చూస్తే సమయం అనేది వాళ్ళకి చాలా ఎక్కువగా ఉంటుంది. ఉదాహరణకి మనం ఏదైనా ఒక వైరస్ కానీ బ్యాక్టీరియా ఇటువంటి వాటిని చూసామనుకో, అవి చాలా త్వరగా వాటి యొక్క జీవితకాలం అనేది నశించిపోతుంది, అంటే త్వరగా అయిపోతుంది అనమాట. మరి వాటి కాల ప్రకారం చూస్తే మనం అమరులు అనమాట. అట్లాగే మన యొక్క కాల ప్రకారం చూస్తే దేవతలు అనే వాళ్ళ యొక్క కాలము ఎక్కువ. వాటి దృష్టిలో మనం ఎట్లా అమరులమో అలాగే మన దృష్టిలో ఆ దేవతలు కూడా అమరులు. అందుకే మనం ఏంటంటే ప్రతి ఒక్కళ్ళం కూడా మరణించాల్సిందే, అది ప్రకృతి శాసనం అని చెప్తున్నారు. అది మనకి కొంచెం చూడడానికి క్రూరంగా అనిపించవచ్చు, అంటే మనకి ఇక్కడ చాలా ఈ లైఫ్ బాగుంది కదా, మనం ఎందుకు మరణించాలి అని చాలా మందికి అనిపిస్తూ ఉండొచ్చు. కానీ ఇంకొకసారి ఏంటంటే అసలు మరణం గురించి ఎందుకు మాట్లాడుతున్నారు ఎంతసేపు కూడా, మరి భగవద్గీత అంటే ఆత్మ అంటారు, లేకపోతే మరణం అంటారు, ఇదంతా కూడా చెప్తూ ఉంటారు. కానీ అది నిత్యం జరిగేది, మనం దాన్ని మార్చలేము. కాబట్టి ఆ మరణం గురించి కూడా అది నెగిటివిటీ ఏం కాదు, మనము దాన్ని నెగిటివిటీ అనుకుంటాము, కానీ అది ఎప్పుడు కూడా శాశ్వతంగా నిత్యం జరుగుతూ ఉంటుంది. కాబట్టి అది దాని గురించి కూడా మనం ఎప్పుడు చర్చించుకుంటూనే మనము అప్పుడు మనం యొక్క ఆ లాస్ట్ సమయంలో, అంటే ఆ లాస్ట్ సమయానికి మనం సిద్ధం కావాలి. కాబట్టి భగవద్గీతలో భగవంతుడు చెప్తారు కదా, ఆ లాస్ట్ సమయం అనేది ఏ శ్లోకంతో చెప్తారు? అంతకాలేచ అంతకాలే చ మామేవ స్మరణ్ ముక్త్వా కళేవరం ప్రయాతి సంభావం యాతి నాన్యస్య సంశయః. అస్తి నాస్త్యత్ర సంశయ. కాబట్టి సంశయం లేకుండా నువ్వు నన్ను గనక వేడుకుంటే, నన్ను నువ్వు గుర్తు చేసుకోగలిగితే, అలాగే ఎం వాపి స్మరణ్ భావం, నువ్వు ఏ ఏ భావంతో అయితే ఉంటూ నీ యొక్క దేహాన్ని విడుస్తున్నావు అటువంటి దేహం మళ్ళీ నువ్వు పొందుతావు నీకు ఉన్న భావాన్ని బట్టి. అందుకే అది కూడా మనకు చెప్పారనమాట. కాబట్టి దీన్ని మనం మార్చలేము. అందుకే ఒకసారి యమరాజు ఏమడుగుతారు యుధిష్ఠిర మహారాజుని, ఈ ప్రపంచంలో నీకు అత్యంత అద్భుతమైన విషయం ఏంటి అని అడుగుతారు. అప్పుడు ఆయన చెప్తారు, అహాన్యహాని భూతాని గచ్చంతి హయమాలయం శేషాస్థావరం ఇచ్చంతి కిమాశ్చర్య అథపరం. అంటే వందల వేల జీవులు ఎప్పుడు కూడా ఆ దేహాలను విడిచేసి, అంటే ఆ మరణంతో వెళ్ళిపోతూ ఉన్నారు ఈ ప్రపంచం నుంచి, మళ్ళీ వాళ్ళు జీవిస్తూ ఉన్నారు. కానీ ఒక మూర్ఖమైన జీవుడు లేకపోతే జీవి ఏమనుకుంటున్నారు అంటే తనకి ఇంకా మరణించే సమయం రాలేదు అని దానికోసం సిద్ధపడటం లేదు. ఇది ఈ ప్రపంచంలో నాకు చాలా అత్యంత అద్భుతమైన విషయంగా కనిపిస్తుంది అని చెప్తారనమాట. కాబట్టి ఎవరు కూడా మరణాన్ని ఇష్టపడరు, కానీ అది కంపల్సరిగా వస్తుంది. అందుకే భగవంతుడు కూడా కాలోస్మి, ఆ కాల రూపంలో వస్తూనే ఉంటారు అని కూడా మనం చూస్తాం. కాబట్టి శరీరం అంతా కూడా నాశనం అయిపోయినా కూడా అప్పుడు కూడా మనం ఆలోచిస్తూ ఉంటాం ఇంకా మనం రాకూడదు అని. అంటే శరీరం ఇంకా ఎందుకు మనకి ఉపయోగపడట్లేదు అంటే అసలు మన పని మనం చేసుకోలేము, లేకపోతే చాలా ఇబ్బంది కలుగుతూ ఉంటుంది. ఎంత శుష్కించిపోయినా కూడా చాలా మందికి ఇంకా ఆ దేహం మీద వాత్సల్యం, ఆ మమకారం అనేది ఉంటూ ఉంటుంది అనమాట. మరి భౌతిక జగత్తులో ఉంటూ మనం ఇక్కడే ఆనందాన్ని కానీ లేకపోతే ఆ దేహాన్ని విడిచిపెట్టకుండా ఉండడం సాధ్యపడుతుందా? అది సాధ్యపడదు. ఓకే, భవానీ మాతాజీ కంటిన్యూ చేయండి. భౌతికంగా ఎంతో అభివృద్ధి పొందిన హిరణ్యకశిపుడనే రాజు చేసిన కార్యకలాపములను గురించి పురాణముల నుండి మనకు తెలుసుకోగలము. తన భౌతిక సంపదతోనూ అవిద్యా బలంతోనూ మరణాన్ని జయించడానికే తపస్సు చేసి ఆ తపస్సు తీవ్రత వల్ల ఏమైంది మాతాజీ? హరే కృష్ణ. లేదు, వేరే కాల్ వస్తే ఆఫ్ చేస్తున్నాను. ఓకే. ఆ తపస్సు తీవ్రత వల్ల సర్వలోక నివాసులను ఇబ్బందులకు గురి చేయగలిగాడు. ప్రభుజీ అర్జెంట్ లాగా ఉంది, వేరే వాళ్ళు సరేనా? ఓకే పర్లేదు మాతాజీ. హరే కృష్ణ.
లక్ష్మీ మాతాజీ, హరే కృష్ణ. కృష్ణ ప్రభుజీ. భౌతికంగా ఎంతో అభివృద్ధి పొందిన హిరణ్యకశిపుడని రాజు చేసిన కార్యకలాపములను గురించి పురాణాల నుండి మనం తెలుసుకోగలము. తన భౌతిక సంపదతోనూ అవిద్యా బలంతోనూ మరణాన్ని జయించడానికి తపస్సు చేసి ఆ తపస్సు తీవ్రత వల్ల సర్వలోక నివాసులను ఇబ్బందులకు గురి చేయగలిగాడు. విశ్వస్రష్ట అయిన బ్రహ్మదేవుణ్ణే తన దగ్గరకు రప్పించుకున్నాడు. తాను మరణించకుండా అమరత్వాన్ని పొందే వరం ఇమ్మని కోరాడు. బ్రహ్మదేవుడు లోకాలను సృష్టించే స్రష్ట అయినప్పటికీ తాను అమరుడు కాకపోవడం వల్ల అలాంటి వరం తాను ఇవ్వలేనని చెప్పాడు. భగవద్గీత 8వ అధ్యాయము 17వ శ్లోకంలో వివరించబడినట్లు బ్రహ్మ దీర్ఘకాలం జీవిస్తాడు, అలానే అతడు మరణించడని అర్థం కాదు. ప్రభుజీ శ్లోకం చదవాలా ప్రభుజీ? హరే కృష్ణ. చదువుతాను, ఒక నిమిషం. కాబట్టి మనకి ఇక్కడ భౌతికంగా ఎంతో అభివృద్ధి చెందాడు హిరణ్యకశిపుడు. హిరణ్యకశిపుడు లాంటి పెద్ద అసురుడు ఈ సృష్టిలోనే లేడు అనేది చెప్తూ ఉంటారు. ఎందుకంటే ఆ సత్యయుగం నాటి కాలంలోనే ఎవరైతే హిరణ్యాక్షుడు, హిరణ్యకశిపుడు ఉన్నారో వాళ్ళు అన్ని లోకాలనే భయపెట్టేవాళ్ళు. ఇప్పుడు మనం రావణాసురుడిని, కుంభకర్ణుడిని, అలాగే ఇంకొకళ్ళు ఎవరు, వాళ్ళ యొక్క శిశుపాలుడు, దంతవక్తుడు, వీళ్ళని చూస్తే వాళ్ళు కొన్ని ప్రదేశాలని, అంటే సపోజ్ వీళ్ళు రావణాసురుడు, కుంభకర్ణుడు ఒక దేశాన్ని ఇంకొక దేశాల మధ్య యుద్ధం కాబట్టి ఒక దేశాన్ని కొంత భయపెట్టగలిగారు. తర్వాత వీళ్ళు శిశుపాలుడు, వీళ్ళు ఏంటంటే కొంత ప్రదేశాన్ని కొంత ఇబ్బంది కలిగిస్తారు. కానీ హిరణ్యాక్షుడు, హిరణ్యకశిపుడు లోకాలని భయపెట్టారనమాట. ఆ యొక్క కృతయుగంలో, సత్యయుగంలో అంత గొప్ప రాక్షసులు, అంటే అసుర గుణాలు కలిగిన వాళ్ళు. హరే కృష్ణ. కాబట్టి మరి అతను ఎంత పెద్ద తపస్సు చేశాడు, చాలా చాలా పెద్ద తపస్సు చేశాడు. ఆ బ్రహ్మదేవుని తన దగ్గర రప్పించుకున్నాడు. కానీ అతను అడిగింది ఏంటి అంటే, ఒక ఆధ్యాత్మికమైన, నాకు ముందుకు వెళ్ళాలి అంటే నేను ఎలా ముందుకు వెళ్ళాలి, లేకపోతే నాకు దానికి సంబంధించి ఏదైనా వరం ఇవ్వండి అంటే చాలా బాగుండేది. కానీ అతను ఏమడిగాడు, అమరత్వాన్ని పొందే వరం ఇమ్మన్నాడు. కానీ ఈ లోకాలను సృష్టించే, అంటే విసర్గ చేసే బ్రహ్మే తాను అమరుడు కాకపోవడం వల్ల అలాంటి వరం నేను ఇవ్వలేనని చెప్పాడనమాట. మరి ఆ బ్రహ్మ యొక్క ఈ దీర్ఘకాలం చూస్తే మనం ఆ 8వ అధ్యాయంలో భగవద్గీతలో 17వ శ్లోకంలో చెప్పారు. చదవండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 8వ అధ్యాయము భగవత్ ప్రాప్తి 17వ శ్లోకం. సహస్రయుగ పర్యంతం అహర్యత్ బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతం తేహో రాత్ర విదో జనాః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. కాబట్టి మన యొక్క కాలమానం ప్రకారం చూస్తే బ్రహ్మ యొక్క కాలము చాలా చాలా ఎక్కువ, అంటే చాలా ఎక్కువ ఉంటుందన్నమాట. ఆయన యొక్క ఒక పగల్లోనే మనము కొన్ని యుగాలు, అందుకే అక్కడ ఏమని చెప్తున్నారు, సహస్ర యుగ పర్యంతం, అంటే ఆ యుగాలు అనేవి సహస్రం, అంటే 1000 యుగాలు అనేవి, ఆ దివ్య యుగాలు అనేవి జరిగిపోతూ ఉంటాయి. ఎవరికైనా అది గుర్తుందా, బ్రహ్మ యొక్క కల్పము అంటే పగలైనా? చెప్పండి మాతాజీ. ఒక పగలు అంటే 1000 మహాయుగాలు ప్రభు. మహాయుగం అంటే సత్యయుగము, త్రేతాయుగము, ద్వాపరయుగము, కలియుగము, ఆ 4 యుగాలు కలిపి ఒక మహాయుగం. అలాంటి 1000 యుగాలు ఒక పగలు, ఒక రాత్రి కూడా అలాగే అనమాట 1000 యుగాలు. అలాంటి 100 సంవత్సరాలు అతను బ్రహ్మగారి యొక్క ఇది జీవితకాలం. హరే కృష్ణ. చెప్పండి చెప్పండి మాతాజీ. మీట్లోకి వెళ్ళారు. హరే కృష్ణ. ఏదో చెప్పబోతున్నట్టున్నారు. హరే కృష్ణ ప్రభు. 432 కోట్ల ఎంత ప్రభు అవుతుంది జీవితకాలం అనేసి. హరే కృష్ణ ప్రభుజీ. 311.4 లక్షల కోట్ల సంవత్సరాలు ప్రభుజీ. దాన్ని ఏమంటారంటే 311 ట్రిలియన్ ఇయర్స్ అని. మన మానవ, అంటే మన ఈ భూగ్రహం మీద ఉండే సంవత్సరాలతో పోలిస్తే 311 ట్రిలియన్ అని చెప్తాడు అనమాట. ఆ 311 పక్కన ఎన్ని సున్నాలు వేసుకోవాలో అది మనకి చాలా కష్టం, అది లెక్కేసుకోవడానికి కూడా. అంతకాలం అనేది బ్రహ్మ యొక్క పగలు ఉంటుంది. కాబట్టి అతనేం చెప్తున్నారు, మరి నాకే అటువంటి అమరత్వం లేదు, అటువంటిది నేను నీకు ఎలా ఇవ్వగలను, అంటే నా దగ్గర లేని దాన్ని నీకు ఎలా ఇవ్వగలను అని చెప్పి అది
అతను ఇవ్వనని చెప్తారు. కాబట్టి హిరణ్యకశిపుడు ఏంటి, అమరత్వాన్ని పొందే వరం ఇవ్వలేదని అతను పరోక్షంగా చాలా చాలా వరాలు అనేవి కోరాడు. అది మనకి ఈ నెక్స్ట్ పేరు. ఓకే, చదవండి మాత, కంటిన్యూ చేయండి. హరే కృష్ణ. హిరణ్య అంటే బంగారం, కశిపు అంటే మెత్తని పరుపు. హిరణ్య కశిపుడు సంపద, స్త్రీ సుఖం అనే రెండింటి పట్ల ఆసక్తి కలవాడై అమరత్వాన్ని పొంది వాటిని అనుభవించాలనుకున్నాడు. అమరుడు కావాలనే కోరికను తీర్చుకోవడానికి అతడు బ్రహ్మను పరోక్షంగా అనేక వరాలు కోరాడు. బ్రహ్మ అమరత్వం అనే వరాన్ని ఇవ్వలేనని చెప్పడం వల్ల హిరణ్యకశిపుడు తాను మానవుల చేత గాని, జంతువుల చేత గాని, దేవతల చేత గాని 84 లక్షల జీవరాశులలో ఏ జీవి చేత గాని చంపబడకూడదని ప్రార్థించాడు. అతడు తాను భూమిపైన గాని, గాలిలో కానీ, నీళ్లలో కానీ ఎలాంటి ఆయుధం చేత కానీ మరణించరాదని కోరుకున్నాడు. ఈ విధంగా హిరణ్యకశిపుడు మూఢుడై ఈ హామీలన్నీ తనను మరణం నుంచి రక్షిస్తాయని భావించాడు. బ్రహ్మదేవుడు ఆ వరాలన్నీ అతనికి ఇచ్చాడు. కానీ అతడు సగం మనిషి సగం సింహము అయిన నరసింహ భగవాను చేత చంపబడ్డాడు. భగవంతుని గోళ్లతో అతను చంపబడడం వల్ల ఎలాంటి ఆయుధం ఉపయోగించబడలేదు. భూమి మీద కానీ, గాలిలో కానీ, నీళ్లలో కానీ కాకుండా అతని ఊహకు అందని అద్భుత రూపుడైన భగవానుని తొడపై అతడు చంపబడ్డాడు. అత్యంత శక్తిశాలి భౌతికవాది అయిన హిరణ్యకశిపుడు కూడా ఎన్ని ఉపాయాలు పన్నినా అమరుడు కాలేకపోయాడు. అలాంటప్పుడు ప్రతి క్షణం భగ్నమయ్యే ఉపాయాలతో ఆధునిక అల్ప హిరణ్యకశిపులు ఏమి సాధించగలరు? హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ప్రభుజీ మ్యూట్ లో ఉన్నారు. ప్రభుజీ అన్మ్యూట్ చేసుకున్నాను. ఎస్ మాతాజీ. ఇక్కడ హిరణ్యకశిపు అంటే హిరణ్య అంటే బంగారం, కశిపు అంటే మెత్తని పరుపు అనమాట. అంటే ఎక్కువగా ముఖ్యంగా మనకి ఇవి రెండూ కూడా చాలా చాలా మనిషిని ఎక్కువగా బంధిస్తూ ఉంటాయి అన్నమాట. అంటే ధనం సంపాదించాలనుకోవడం, బంగారం అంటే ధనం కూడా, ధనం సంపాదించాలనుకోవడం, అలాగే ఈ మైథున సుఖం, ఇవి రెండు కూడా వ్యక్తిని ఎప్పుడు కూడా ఇంకా చాలు తృప్తి అనేది ఇవ్వవన్నమాట. ఎప్పుడు కూడా ఆ క్షణికమైన సుఖం గురించి ఆలోచిస్తూ ఉండేవాళ్ళు ఈ యొక్క మైథున సుఖం గురించి ఆలోచిస్తూ ఉంటారు. దానికోసం చాలా చాలా ప్రయాసపడుతూ ఉంటారు. అలాగే ధనం సంపాదించడానికి కూడా చాలా చాలా ప్రయాసపడుతూ ఉంటారు. సరే, ధనం సంపాదించాము, ఎన్నో కోట్లు సంపాదించేసాము, మరి అంటే మనకు ఒక లక్ష్యం ఉంది, ఒక 10 కోట్లు 100 కోట్లు సంపాదించాలని. దాన్ని చేరుకున్నాక మళ్ళీ దాన్ని ఎలా మనం కాపాడుకోవాలి, మన దగ్గర నుంచి చేజారిపోకుండా దాన్ని ఎలా రక్షించుకోవాలి అని దానికి మళ్ళీ ప్లాన్లు తయారవుతూ ఉంటాయి. ఇదంతా కూడా ఏంటి, ప్రయాస. ఈ ప్రయాస వల్ల ఏం జరుగుతూ ఉంటుంది, మనిషి ప్రశాంతంగా ఉండలేడు, అలాగే తను సరిగా తినలేడు, దానివల్ల ఎన్నో అనారోగ్యాలు. మరి ఇంత సంపాదించుకుని ఆ చివరి రోజుల్లో అయినా చాలా ప్రశాంతంగా ఉంటాడా అంటే అది కూడా లేదు. ఎందుకు అంటే ఈ అనారోగ్యాల కారణంగా ఏమీ తినలేడు, ఏం తింటే అంటే షుగర్ అని ఇట్లా అంటే చాలా చాలా వ్యాధులు ఉన్నాయి, అవన్నీ కూడా అటాక్ చేస్తూ ఉంటాయి. దానివల్ల తనకి ఇష్టమైనవి కూడా ఏనాడు కూడా తినలేడు. ఎందుకంటే సంపాదించేటప్పుడు సంపాదించాలనే కాంక్ష తినలేడు, తర్వాత ఏమో ఉన్నా కూడా ఇప్పుడు ఆరోగ్యం సహకరించదు, అలాగే డైజెషన్ అవ్వదు, తను ఏం తినాలనుకునే ఆ కోరికలు అయితే ఏమేమి ఉన్నాయో అవి కూడా తినలేడు. అలాగే ఈ మైథున సుఖం, ఇది కూడా ఏంటి, ఈ క్షణికమైనా కూడా దానికోసం ఎక్కువగా ప్రయాసపడుతూ ఉంటారు, చాలా చాలా ఇబ్బందులు పడుతూ ఉంటారు. ఇది కూడా ఈ రెండు, ఈ హిరణ్య కశిపు ఎప్పుడు కూడా ఈ రెండింటి పట్లే ఆసక్తి గలవాడై వాటన్నిటిని ఎక్కువగా అనుభవించాలనుకున్నాడు. అందుకే అమరుడు కావాలని బ్రహ్మని పరోక్షంగా ఆయన మామూలుగా ముందు అడిగితే ఆయన అది లేదన్నాడని చెప్పి చాలా చాలా వరాలు అడిగాడు. చెప్తారా ఎవరైనా ఆయన ఏవేవి అడిగాడో? ఒక్కొక్కటి భూమి మీద కానీ, ఆకాశంలో కానీ, దేవతల చేత గాని 24 లక్షల జీవరాశుల చేత గాని, రాతే కానీ, గాలితో కానీ, నీటితో కానీ, ఏ ఆయుధం చేత గాని మరణించరాదని కోరుకున్నాడు. కానీ భగవంతుడు ఏం చేశాడు, రాకే కృష్ణ మారేకే, మారే కృష్ణ రాకేకే. అంటే కృష్ణుడు రక్షించాలి అనుకుంటే అతన్ని ఎవరు ఏమి చేయలేరు, కానీ కృష్ణుడు శిక్షించాలి అనుకుంటే అతన్ని ఎవరు కాపాడలేరు. మరి అతను ఎంత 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 ఆలోచించి పరోక్షంగా ఎన్నో ప్రణాళికలు వేసుకుని
నాకు అక్కడ మరణం రాకూడదు, దీని ద్వారా రాకూడదు, దాని ద్వారా రాకూడదు, ఇవన్నీ కూడా ఎన్నో ఆ హామీలన్నీ పొందాడు బ్రహ్మదేవుడి నుంచి. కానీ సగం సింహము సగం మనిషి రూపంలో ఉన్న ఆ నరసింహ భగవానుడి చేత చంపబడ్డాడు. అతని యొక్క గోళ్లతో, ఆయుధాలు వద్దన్నాడు కదా, మరి గోళ్లతో. కాబట్టి ఆఖరికి అతని యొక్క భగవాను యొక్క తొడ మీద అతడు చంపబడ్డాడు అనమాట. అందుకే ప్రహ్లాదుడు ఏం చెప్తారంటే మతిర్న కృష్ణ పరతో స్వతోవా, అంటే ఆయన నువ్వు ఈ ఈ యొక్క ఇదేది ఇంద్రియ ఈ సుఖాలు ఏవైతే ఉన్నాయో నువ్వు వీటి కారణంగా నరకాలైన వాటిని నువ్వు ఇక్కడే అనుభవిస్తూ ఉన్నావు. నమిలిన పిప్పినే మళ్ళీ మళ్ళీ నములుతూ ఉంటారు అందరూ కూడా. అంటే ఇటువంటి ఈ బోధనలు చేయగాని తన యొక్క స్వీయ యత్నం చేయగాని లేదా ఆ రెండు పద్ధతులను ఉపయోగించడం వలన కానీ వారి చిత్తం ఏనాడును భగవంతుని వైపు మొగ్గు చూపదు. అంటే ఏది ఆ నరకాలైన అంటే ఈ ఇంద్రియ నిగ్రహం లేకుండా ఆ ఇంద్రియాల కారణంగా నరకాలైన పిప్పిని మళ్ళీ మళ్ళీ నములుతూ ఉండడం అనమాట. దానికి చెప్తూ ఉంటారు పునశ్చరిత చరిత అని. కాబట్టి అలా అలా ఎప్పుడు కూడా వాటి గురించి ఆలోచిస్తూ ఆయన వాటి గురించే కోరుకున్నాడు అనమాట. కాబట్టి భగవంతుడు అతన్ని శిక్షించాలనుకున్నాడు కాబట్టి ఎవరు కాపాడలేకపోయారు. అలాగే అత్యంత శక్తిశాలి భౌతికవాది అయిన హిరణ్యకశిపుడు కూడా ఎన్ని ఉపాయాల పైన అమరుడు కాలేకపోయాడు. అందుకే మనకు కూడా ఏంటి అంటే ఒక గొప్ప అటువంటి అంత మేధావి అయిన హిరణ్యకశిపుడే అలా ఉంటే మరి ఆధునిక కాలంలో అల్ప హిరణ్యకశిపులు అని చెప్తున్నారు మనందరినీ కూడా. మరి ఇటువంటి ఆధునికమైన కాలంలో అల్ప హిరణ్యకశిపులు ఇంకా ఏమి సాధించగలరు అంటే అవిద్య కలిగిన వాళ్ళు ఇంకా ఏమి సాధించగలరు అని. ఎందుకంటే ఈ యొక్క భౌతిక లోకంలో పదం పదం యద్విపదం అని చెప్తారు. కాబట్టి ప్రతి పదము కూడా మనకి కష్టాలతో కూడుకున్నదే. కాబట్టి మనం ఒక అడుగు తీసి అడుగు వేయాలంటే ఎటువంటి క్లేశం అనేది కలుగుతుందో మనం చెప్పలేమన్నమాట. నాగరత్న మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. జీవిత సమరంలో విజయం సాధించడానికి పాక్షికమైన ప్రయత్నం చేయవద్దని శ్రీ ఈశోపనిషత్తు ఉపదేశిస్తూ ఉంది. మనుగడ కోసం అందరూ తీవ్రంగా ప్రయత్నిస్తున్నారు. కానీ భౌతిక ప్రకృతి శాసనాలు చాలా కఠినమైనవి, వేగవంతమైనవి కావటం వల్ల ఎవరూ వాటిని అతిక్రమించలేరు. మానవుడు శాశ్వత జీవితాన్ని పొందడానికి భగవద్ధామానికి చేరుకోవడానికి సన్నద్ధుడు కావాలి. ఒక నిమిషం హరే కృష్ణ. కాబట్టి తాత్కాలికమైన విషయాల గురించి ఆలోచించకుండా శాశ్వతమైన జీవితం గురించి మనం తయారవ్వాలి. అందుకే ప్రపాద గారు చెప్తూ ఉంటారు అనమాట, జీవ్ జాగో జీవ్ జాగో అంటే నువ్వు లేచి అంటే ఆ నిద్రమత్తు వదిలి నువ్వు ఓ జీవుడా నువ్వు ఆలోచించు. అంటే నువ్వు ఇక్కడ ఉండి ఏం చేయాలి అనేది, ఆ శాశ్వతమైన లోకానికి ఎలా వెళ్ళాలి అనేది ఆలోచించుకోవాలని చెప్తూ ఉంటారు అనమాట. ఇందాక మనం చెప్పుకున్నాం కదా, మరి ఈ యొక్క భౌతికమైన ప్రకృతి శాసనాలు ఏంటంటే చాలా కఠినమైనవి. మనం ఎంత ధనం సంపాదించుకున్నా లేకపోతే ఎంతమంది అనుయాయుల్ని సంపాదించుకున్నా అంటే మూర్ఖమైన వీటి చూసాం కదా, అవిద్యలో ఉంటూ వాళ్ళు ఎన్నో ప్రణాళికలు వేసుకోవచ్చు. వాళ్ళ యొక్క మూర్ఖమైన శిష్యుల ద్వారా లేకపోతే అతని మూర్ఖత్వం ద్వారా నేనే భగవంతుని అని చెప్పుకోవచ్చు. కానీ ప్రకృతి శాసనాల వల్ల అతను ఎప్పటికైనా ఈ దేహాన్ని విడిచిపెట్టక తప్పదు. ఎందుకంటే ఇది తాత్కాలికమైనది, శాశ్వతమైనది కాదు. కాబట్టి శాశ్వతమైన భగవద్ధామానికి చేరుకోవడానికి మనం సన్నద్ధం కావాలి. కంటిన్యూ చేయండి మాతాజీ. హరే కృష్ణ. మానవుడు తిరిగి భగవద్ధామాన్ని చేరే విధానాన్ని తెలిపే ప్రత్యేక విజ్ఞాన శాఖ గలదు. దానిని ఉపనిషత్తులు, వేదాంత సూత్రాలు, భగవద్గీత, శ్రీమద్ భాగవతము మొదలైన స్వయం వ్యక్తములైన శాస్త్ర గ్రంథాల నుండి మాత్రమే నేర్చుకోవాలి. ఈ జీవితం సుఖంగా గడిపి భౌతిక శరీరాన్ని విడిచిపెట్టిన తర్వాత శాశ్వత ఆనందమయమైన జీవితాన్ని పొందడానికి మానవుడు ఈ పవిత్ర వాంగ్మయాన్ని చదివి ఆధ్యాత్మిక జ్ఞానాన్ని సాధించాలి. బద్ధజీవుడు తనకు భగవంతునితో గల శాశ్వత సంబంధాన్ని మరచి తాత్కాలికమైన ఈ జన్మే సర్వస్వం అని భ్రమిస్తున్నాడు. తన అసలైన నివాసం గురించి మర్చిపోయే స్వభావం గల మానవునికి అతని నివాసం ఈ భౌతిక ప్రపంచంలో కాదని గుర్తు చేయడానికి భగవంతుడు దయతో భారతదేశంలో పైన పేర్కొనబడిన మత గ్రంథాలను, ఇతర దేశాలలో ఇతర మత గ్రంథాలను వెలువరించాడు. జీవుడు ఆధ్యాత్మిక తత్వం గలవాడు కావటం వలన తన ఆధ్యాత్మిక లోకమును చేరినప్పుడే అతడు సుఖంగా ఉండగలుగుతాడు. హరే కృష్ణ. ధన్యవాదాలు. కాబట్టి మనం తాత్కాలికమైన ఈ జన్మని
మనము ఇదే సర్వస్వం అని అనుకుంటున్నాము. మరి ఈ ఉపనిషత్తులు, వేదాంత సూత్రాలు, భగవద్గీత, శ్రీమద్ భాగవతము, వీటి నుంచి మనం తెలుసుకోవాలి, నేర్చుకోవాలి. ఇతర గ్రంథాలు ఏవైతే ఉన్నాయి అంటే కొన్ని ఎవరిష్టం వచ్చినట్లు వాళ్ళు రాసేస్తే, అంటే ఆ భౌతికమైనవి, లేకపోతే నువ్వు ధనవంతుడు ఎలా అవ్వడం, ఇటువంటివి చాలా ఉంటాయి. లేకపోతే కొన్ని కామిక్ బుక్స్, ఇట్లా చాలా ఉంటాయి అన్నమాట. వాటిని మనం ఎంతవరకు వీలైతే అంతవరకు పక్కన పెట్టాలి. ఎందుకు అంటే మనం తిరిగి మరి భగవద్ధామాన్ని చేరడానికి నిజమైన విజ్ఞాన శాఖని ఇవి మాత్రమే ఇవ్వగలవు. కాబట్టి మనం ఎక్కడి నుంచి వచ్చామో మర్చిపోతున్నాము, మనం ఎక్కడి వాళ్ళం అనేది మర్చిపోతున్నాము, మనం భగవంతునితో ఉన్న సంబంధాన్ని కూడా మర్చిపోతున్న కారణంగానే ఇక్కడిక్కడే తిరుగుతూ ఉన్నాం. అందుకే 2వ అధ్యాయంలో భగవంతుడు చెప్తారు కదా, వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురునందన బహుశాఖాహ్యంతాశ్చ బుద్ధయో వ్యవసాయన. మన లక్ష్యం ఏదైనా ఒకటి ఉంది అంటే భగవంతుని యొక్క ధామాన్ని చేరుకోవాలనుకుంటే మన లక్ష్యం వైపు మనం వెళ్ళొచ్చు. కానీ బహుశాఖాహ్యంతాశ్చ, ఎప్పుడైతే మన యొక్క బుద్ధి పరిపరి విధాలుగా పరిగెడుతూ ఉంటుందో, మనం కాసేపు ఏదో చేయాలి, ఇంకోసేపు ఏదో చేయాలి, ఇట్లా ఇక్కడిక్కడే ఇంకా జీవితాన్ని గడపాలి, ఇట్లా అనుకుంటే ఈ యొక్క దుర్లభమైన మానవ జన్మ అనేది కూడా వ్యర్థమైపోతుంది అనమాట. కాబట్టి ఈ భౌతిక ప్రపంచం ఇక్కడ మనది కాదు అని భగవంతుడు దయతో మనల్ని, అంటే ఈ యొక్క మత గ్రంథాలను, అలాగే ఇంకా అంటే వాళ్ళ యొక్క స్థాయిని బట్టి ఇతర దేశాల్లో కూడా మత గ్రంథాలను భగవంతుడి ద్వారా అవి వచ్చాయని చెప్తున్నారు. కాబట్టి జీవుడు ఆధ్యాత్మిక తత్వ కలవాడు కావడం వల్ల తన ఆధ్యాత్మిక లోకమును చేరినప్పుడు అతడు సుఖంగా ఉండగలడు. అంటే మనం ఎప్పుడైతే మన యొక్క నిజమైన ధామానికి మనం చేరుకోగలుగుతామో అప్పుడు మనం నిజమైన ఆనందాన్ని పొందగలుగుతాం. ఇక్కడ అప్పటి వరకు ఏంటంటే ఈ తాత్కాలికమైన సుఖాలను చూసి అదే నిజమైన ఆనందం అని భ్రమపడుతూ ఉంటాం అన్నమాట. స్వాతి మాతాజీ, హరే కృష్ణ. ఇక్కడి నుంచి మానవుడు భగవద్ధామానికి. హరే కృష్ణ ప్రభు. మానవుడు భగవద్ధామానికి చేరడానికి సాధనమైన తన సందేశాన్ని ప్రచారం చేయడానికి దేవాది దేవుడు తన రాజ్యం నుండి ప్రామాణికులైన సేవకులను పంపుతూ ఉంటాడు. ఆ పనిని చేయడానికి ఒక్కొక్కప్పుడు తానే స్వయంగా అవతరిస్తూ ఉంటాడు. జీవులందరూ తన సంతానం, తన అంశభూతులు కావడం వల్ల ఈ భౌతిక పరిస్థితిలో మనం అవిరామంగా పొందుతున్న దుఃఖాలను చూసి మనకంటే కూడా ఆయన ఎక్కువగా బాధపడతారు. ఈ భౌతిక ప్రపంచంలో మనం అనుభవించే దుఃఖాలు పరోక్షంగా ఈ మృత జడ పదార్థంతో మనం సరిపుచ్చుకోలేమని మనకు జ్ఞాపకం చేస్తాయి. ప్రాజ్ఞులైన మానవులు సాధారణంగా ఈ హెచ్చరికలను గ్రహించి విద్యా సాముపార్జనలో లేక ఆధ్యాత్మిక జ్ఞాన సంపాదనలో నిమగ్నులవుతారు. ఆధ్యాత్మిక జ్ఞాన వ్యాసానికి మానవ జీవితంలో అత్యధికమైన అవకాశం కలదు. ఈ అవకాశాన్ని ఉపయోగించుకోలేని మానవుడు నరాధముడు అనబడతాడు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. కాబట్టి ఇక్కడ చెప్తున్నారు ఏంటంటే మన కోసం భగవంతుడు ఎక్కువగా బాధపడుతున్నారు. మన యొక్క కష్టాలు చూసి, మనం ఇక్కడ అనుభవిస్తున్న ఈ యొక్క కష్టాలు చూసి భగవంతుడే చాలా చాలా బాధపడుతూ ఉన్నారు. ఎందుకంటే మనం ఆయన యొక్క సంతానం. నా యొక్క పిల్లవాడు అంటే ఎలా అయితే తండ్రి రోధిస్తూ ఉంటాడు తప్పిపోయిన పిల్లవాడి కోసం, అలా భగవంతుడు కూడా మన కోసం ఆయన ఎదురు చూస్తూ ఉన్నారనమాట. అందుకే మనం ఆయన వైపు ఒక్క అడుగు వేసి చూస్తే ఆయన మన వైపు పరిగెత్తుకుంటూ వస్తారనమాట. అందుకే ఇక్కడ ఇంకేం చెప్తున్నారు, మరి ప్రామాణికమైన సేవకులను పంపుతూ ఉంటారు. ఎందుకు? ఆ యొక్క మనం భగవద్ధామాన్ని ఎలా చేరాలి అనే ఆ యొక్క సందేశం, అంటే ఆ యొక్క మార్గం ఏదైతే ఉందో దాన్ని మనకి అందించడానికి ప్రామాణికమైన సేవకులు, అంటే ప్రామాణికమైన ఆచార్యులు, ఆధ్యాత్మిక ఆచార్యులని పంపిస్తూ ఉంటారు. ఇంకొకసారి తానే స్వయంగా అవతరిస్తూ ఉంటారు. మనకి శ్రీ చైతన్య మహాప్రభు అలాగే అవతరించారు అన్నమాట. కాబట్టి మనందరినీ కూడా ఉద్ధరించడానికి. కాబట్టి ఇది ఎవరైతే అర్థం చేసుకోలేరు, అంటే ఈ జ్ఞానం అనే ఈ అభ్యాసానికి ఎవరైతే ఆ అవకాశాన్ని ఉపయోగించుకోలేరో వాళ్ళని నరాధములు, అంటే నరులలో అత్యంత అధములు. ఎందుకు? వాళ్ళు వచ్చిన ఈ మానవ జన్మని సరైన మార్గంలో దాన్ని ఉపయోగించుకోలేకపోతున్నారు కాబట్టి వాళ్ళని అధముడు, నరులలో అధముడు అని చెప్తున్నారు. ఓకే మాతాజీ, ఈ పారాగ్రాఫ్ చదివేసాను మాతాజీ. కంటిన్యూ చేయనా ప్రభుజీ? అవిద్యా మార్గం. అవిద్యా మార్గం లేక ఇంద్రియ తృప్తి కోసం ఉపయోగించి భౌతిక జ్ఞానం
జనన మరణ చక్రంలో పడవేసే మార్గం. జీవుని అస్తిత్వం ఆధ్యాత్మికమైంది కావడం వల్ల అతనికి చావు గాని పుట్టుక గాని లేవు. ఈ చావు పుట్టుకలు జీవాత్మకు బాహ్య ఆచ్ఛాదనమైన దేహానికి మాత్రమే చెందుతాయి. మరణం దుస్తులను మార్చడంతోనూ జననం బాహ్యములైన మరొక దుస్తులను ధరించడంతోనూ పోల్చదగినవి. అవిద్య వ్యాసంగంలో నిమగ్నులైన మూఢులు క్రూరమైన ఈ విధానాన్ని లక్ష్య పెట్టకుండా మాయాశక్తి సౌందర్యం చేత ఆకర్షించబడి తిరిగి తిరిగి జనన మరణాలకు లోనవుతూ ఉంటారు. ప్రకృతి శాసనాల నుండి వారు ఎలాంటి పాఠాలను నేర్చుకోరు. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు గురుజీ. అందుకే మనకి ఈ విద్యా మార్గం అంటే ఏంటి, అవిద్యా మార్గం అంటే ఏంటి అని తెలుసుకోవాలి. అందుకే అసతోమ సద్గమయ, అసత్తు నుంచి మనం సత్యం వైపు, ఆ సత్తు వైపు వెళ్ళాలి. అసతోమ సద్గమయ, తమసోమ జ్యోతిర్గమయ. అంటే తమసోమ అంటే అందం, అంటే చీకటి. అందం అంటే చీకటి అనమాట. అందం కాదు, అంధం. అంధం అంటే చీకటి. ఆ చీకటి నుంచి మనం వెలుగు వైపు మన యొక్క ప్రయాణం అనేది ఉండాలి. అప్పుడు ఏమవుతుంది? మృత్యోర్మ అమృతంగమయ. మనము ఆ మరణం నుండి అమృతం వైపు, అంటే ఎప్పుడు కూడా మనం నశించండి. ఇక్కడ ఏంటంటే ఎప్పుడు కూడా ఆ దేహాలను మనం మారుస్తూనే ఉండాలి. మరి మనం ఈ దేహాలను మార్చింది ఎక్కడ? ఆధ్యాత్మిక లోకంలో. కాబట్టి మనం ఆధ్యాత్మిక వైపు వెళ్ళాము అంటే అప్పుడు మనం నిజమైన అమృతత్వంను పొందిన వాళ్ళం అవుతాం అన్నమాట. అందుకే ఇక్కడ ఏం చెప్తున్నారు, మరి జీవాత్మకి ఎప్పుడు కూడా మరణం కానీ, మళ్ళీ అది పుట్టడం కానీ, చావు కానీ ఉండదు. మనకి భగవద్గీతలో చూసాం కదా ఈ శ్లోకము, ఇది ఒకటి చెప్పొచ్చు. అట్లాగే మరి ఈ మరణం అంటే ఆ దేహం ఏం చేస్తుంది? దుస్తుల్ని మార్చడంలోను, జననం అంటే మళ్ళీ ఇంకొక కొత్త దుస్తుని తీసుకోవడంలోను పోల్చుతున్నారు. ఆ శ్లోకాలు ఏంటి? ఓకేనా వచ్చా? నవాని గృహ్ణాతి నరోపరాణి తథా శరీర విహాయ జీవి అన్యాని సంయాతి నవాని దేహి. ఎస్ మాతాజీ. వాసాంసి జీర్ణాన్ని యథా విహాయ నవాని గృహాతి నరోపరాణి తథా శరీరాన్ని విహాయ జీర్ణాన్ని అన్యాని సంయాతి నవాని దేహి. ఎలా అయితే వాసాంసి జీర్ణాన్ని, ఆ జీర్ణమైన ఆ వస్త్రాలు ఎలా అయితే మనం తీసేసి మళ్ళీ కొత్త వస్త్రాలు ధరిస్తున్నామో, అలాగే ఆత్మ కూడా ఎలా అయితే పాడైపోయిన ఆ దేహాలను తీసేసి కొత్త దేహాలని తీసుకుంటూ ఉంటుంది. ఇంకొకటి మాతాజీ, ఇందాక ఇంకొక శ్లోకం చెప్పారు మాతాజీ, కరెక్టే, అది కూడా చెప్పండి మాతాజీ. ఎవరు? ఎస్ మాతాజీ. ఏంటి అంటే ఒక ఆత్మకి పుట్టుక కానీ అలాగే చావు కానీ లేదు. ఎస్ మాతాజీ, చెప్పండి ఆ శ్లోకం. నజాయతే మ్రియతే నాయం భూత్వా భవితా వాన భూయః అజో నిత్యం శాశ్వతోయం పురాణం న హన్యతే హన్యమాని శరీరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరి బోల్ మాతాజీ. కాబట్టి మనకి 2వ అధ్యాయంలో చూడొచ్చు. అలాగే ఇంకా చెప్తారు, నైనం చిందంతి శస్త్రాన్ని నైనం దహతి పావక. కాబట్టి అక్కడ కూడా ఏంటి, మనం ఆత్మ ఏదైతే ఉందో దాన్ని మనం తడపలేము, మండించలేము, లేకపోతే ఖడ్గాలతో అంటే కత్తులతో మనం దాన్ని చంపలేము, ఇట్లా చెప్పారనమాట. ఆ ఆత్మ అనేది ఏంటి? సనాతనమైనది. దానికి మరణం కానీ జన్మ అంటే దాని పుట్టట్లేదు, దేహాలని తీసుకుంటుంది కానీ అది పుట్టట్లేదు అనమాట. ఓకే, నెక్స్ట్ సుప్రజా మాతాజీ. హరే కృష్ణ. మాతాజీ, సుప్రజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. విద్యోపార్జన లేక ఆధ్యాత్మిక జ్ఞాన సంపాదన మానవునికి ఎంతో ముఖ్యమైనది. రోగగ్రస్తమైన భౌతిక పరిస్థితిలో సాధ్యమైనంత వరకు ఇంద్రియానుభవాలను పరిమితం చేసుకోవాలి. భౌతికమైన ఈ పరిస్థితిలో ఇంద్రియానుభవానికి అమిత ప్రాధాన్యం ఇవ్వడం అజ్ఞానానికి, మరణానికి దారితీస్తుంది. జీవులకు ఆధ్యాత్మికేంద్రియాలు ఉన్నాయి. ప్రతి జీవికి తన నిజస్వరూపంలోని ఇంద్రియాలు ఉంటాయి. అయితే అవి ఇప్పుడు దేహం. ఓకే మాతాజీ, ఒక్క నిమిషం. ఇక్కడ ప్రతి జీవికి తన నిజ స్వరూపంలోని ఇంద్రియాలు ఉంటాయి. ఎలా అయితే ఇప్పుడు మనం ఉన్నాము, మనకి ఎలా అయితే ఆచార్యులు ఎలా చెప్తారంటే, మనం ఉన్నాం, మన దేహం ఉంది, దీనికి సరిపోయేటట్లుగా ఒక షర్ట్ అని ప్యాంట్ అని మనం కుట్టించుకుంటాం. అట్లాగే ఆధ్యాత్మిక దేహం కూడా ఏంటంటే దానికి తనకు కూడా ఏంటి ఇంద్రియాలు అనేవి ఉంటాయి. దానికి తగ్గట్లుగా దేహం అనేది తీసుకుంటూ ఉంటుంది అనమాట. కంటిన్యూ చేయండి.
అయితే అవి ఇప్పుడు దేహం మనసులతో కూడి ఉండడం వల్ల భౌతికములైపోయాయి. భౌతికేంద్రియ కలాపములన్నీ ఆధ్యాత్మిక కార్యకలాపముల వికృత ప్రతిబింబాలు. రోగగ్రస్తమైన స్థితిలో జీవాత్మ భౌతిక ఆచ్ఛాదనంతో భౌతికమైన వ్యాపారాలలోనే నిమగ్నమై ఉంటుంది. భౌతికత్వం అనే వ్యాధి తొలగినప్పుడే నిజమైన ఇంద్రియానుభవం సాధ్యమవుతుంది. ఒక నిమిషం మాతాజీ. ఇక్కడ భౌతికేంద్రియ కార్యకలాపాలన్నీ కూడా ఆధ్యాత్మిక కార్యకలాపముల యొక్క వికృత ప్రతిబింబాలు. అంటే మనకి అప్పుడప్పుడు అనిపిస్తూ ఉంటుంది, సరే ఒక్కొక్కసారి ఇంకొక 10 చేతులు ఉంటే బాగుండు, ఇంకొక 2 చేతులు ఉంటే బాగుండు, ఇంకొక 2 కాళ్ళు ఉంటే బాగుండు, లేకపోతే మనం ఆకాశంలో ఎగురుతున్నట్లుగా, లేకపోతే ఏవేవో అంటే అతీతమైన పనులు మనం చేస్తూ ఉన్నట్లుగా అనిపిస్తూ ఉంటుంది. అదేంటంటే మనం ఆల్రెడీ ఇంతకుముందు భగవంతుని యొక్క ధామంలో ఉన్నవాళ్ళము, అంటే భగవంతుని నుంచి వచ్చిన వాళ్ళము. కాబట్టి మనం కూడా ఏంటంటే ఆధ్యాత్మికమైన విస్ఫులింగాలము. కాబట్టి మనం ఆల్రెడీ చేసేసినవి ఏవైతే ఉన్నాయో ఒక్కొక్కసారి మనకి వాటి యొక్క ఈ వికృతమైన అవి మనం దాన్ని అనుభవిస్తూ ఉంటాం అన్నమాట. ఎస్ మాతాజీ, కంటిన్యూ చేయండి. భౌతికత్వం అన్ని భౌతిక కాలుష్యాల నుండి ముక్తి సాధించడం వల్లనే నిజమైన ఆధ్యాత్మిక రూపంతో నిర్మలమైన ఇంద్రియానుభూతిని పొందడం సాధ్యమవుతుంది. అయుక్తమైన లేక విపరీతమైన ఇంద్రియానుభవమే మానవ జీవిత లక్ష్యం కాకూడదు. మానవుడు తన భౌతిక వ్యాధిని కుదుర్చుకోవడానికి త్వరపడాలి. భౌతిక వ్యాధి పెరుగుదల జ్ఞానానికి చిహ్నం కాదు, అది అవిద్యకు లేదా అజ్ఞానానికి చిహ్నం. మంచి ఆరోగ్యం కావాలంటే జ్వరాన్ని 105 డిగ్రీల నుండి 107 డిగ్రీలకు పెంచకుండా సహజమైన 98.6 డిగ్రీలకు తగ్గించాలి. మానవ జీవిత లక్ష్యం అదే. ఆధునిక భౌతిక నాగరికత అణుశక్తి రూపంలో 107 డిగ్రీలకు భౌతిక స్థితి ఉష్ణ పరిమాణాన్ని పెంచుకుంటూ పోతుంది. అది చాలా ఉండగా మూఢులైన రాజకీయవేత్తలు ఏ క్షణంలోనైనా ప్రపంచం ధ్వంసం కావచ్చునని చెబుతున్నారు. తిరిగి ఇంద్రియ తృప్తిని అనుభవించాలంటే ముందుగా తాను కోల్పోయిన ఆరోగ్యానికి తిరిగి పొందాల్సి ఉంటుంది. జీవితపు ముఖ్య విధానమైన ఆధ్యాత్మిక జ్ఞానాభ్యాసాన్ని విడిచిపెట్టి భౌతిక జ్ఞానాభివృద్ధి కోసం చేస్తున్న కృషికి ఫలితం ఇది. మరణానికి దారితీసే హానికరమైన ఈ మార్గాన్ని అనుకరించరాదని ఈ శ్రీ ఈశోపనిషత్తు హెచ్చరిస్తుంది. క్రూరమైన మృత్యువాత పడకుండా పూర్తిగా ముక్తులం కావడానికి మనం ఆధ్యాత్మిక జ్ఞానాన్ని పెంచుకోవాలి. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. కాబట్టి ఇక్కడ మనకేంటి, సపోజ్ ఈ మానవుడు తన భౌతిక వ్యాధిని కుదుర్చుకోవడానికి త్వరపడాలి అంటే ఎక్కువ ఆలస్యం చేయవద్దు అని. ఎందుకు? భౌతిక వ్యాధి పెరుగుదల జ్ఞానానికి చిహ్నం కాదు, అది అవిద్యకు లేక అజ్ఞానానికి చిహ్నం. మరి అవిద్య వల్ల అజ్ఞానం వల్ల ఏం జరుగుతుందనేది మనం ఇంతకుముందు మంత్రాల్లో చూసాము. అలాగే మనకి మంచి ఆరోగ్యం కావాలంటే జ్వరం 105 డిగ్రీలు ఉందనుకోండి, దాన్ని 107 డిగ్రీలు పెంచుకోకూడదు, దాన్ని మెల్లమెల్లగా ఎలా తగ్గించుకోవాలో ప్రయత్నం చేయాలి. అలా మానవ జీవిత లక్ష్యం మనమేంటి, ఈ యొక్క జ్ఞానాన్ని, నిజమైన జ్ఞానం ఏదైతే ఉందో దాన్ని పెంచుకోవడానికి ప్రయత్నం చేయాలి. ఆధునిక భౌతిక నాగరికత అణుశక్తి రూపంలో 107 డిగ్రీలకు భౌతిక స్థితి ఉష్ణ పరిమాణాన్ని పెంచుకుంటూ పోతుంది. అంటే ఇదేంటి, మనము ఈ భౌతికమైన నాగరికత వల్ల ఏం చేస్తున్నాము, ఇంకా ఆ యొక్క ఇంద్రియ సుఖం కోసము ఈ రాజకీయవేత్తలు ఏ క్షణంలో అయినా ప్రపంచం ధ్వంసం కావచ్చు అని చెబుతూ ఉంటారు కదా. ఇట్లా అంటే మనం ఎంతసేపు కూడా విధ్వంసాలు వీటి గురించే పోరాడుతూ ఉంటాం అన్నమాట. పోరాడడం అంటే వాటికి సంబంధించినవే మనం తయారు చేసుకుంటూ ఉంటాము, రక్షణ ఎక్కువగా. ఇదంతా కూడా ఏంటి, మనకున్న 105 డిగ్రీల జ్వరాన్ని ఇంకా 107 డిగ్రీలకు పెంచుకోవడం. కానీ ఇక్కడ ప్రపాద వారు చక్కగా మంచి ఎగ్జాంపుల్ ఏం చెప్తున్నారు, ఉన్న భౌతిక విద్యని తగ్గించుకుంటూ ఆధ్యాత్మిక విద్యని పెంచుకోవడానికి మనం ఏం చేయాలి, నార్మల్ అంటే మన సహజమైన స్థితి ఏంటి, ఆధ్యాత్మికం మనం. కాబట్టి ఆ ఆధ్యాత్మికమైన దానికి రావడానికి ప్రయత్నం చేయాలి అని ఇక్కడ చెప్తున్నారనమాట. పద్మావతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దీనిని బట్టి దేహ పోషణకు కావలసిన అన్ని వ్యాపారాలను నిలిపివేయాలని అర్థం చేసుకోకూడదు. ఒక జ్వరం నుండి కోలుకోవడానికి ప్రయత్నిస్తున్నప్పుడు పూర్తిగా ఉష్ణ పరిమాణాన్ని తగ్గించే ప్రశ్నే లేనట్లు
ఈ వ్యాపారాలను పూర్తిగా ఆపివేసే ప్రశ్నే లేదు. ఉన్నంతలో ఎక్కువ ప్రయోజనాన్ని సాధించాలి అని గ్రహించాలి. ఆధ్యాత్మిక జ్ఞానధ్యానానికి మనోదేహాల సహాయం అవసరమే. అందుచేత మన లక్ష్యాన్ని చేరాలంటే మనోదేహ పోషణ అవసరం అవుతుంది. దేహంలో 98.6 డిగ్రీల సాధారణ ఉష్ణ పరిమాణాన్ని ఎప్పుడూ కొనసాగిస్తూ ఉండాలి. భారతదేశంలోని గొప్ప మునులు, యతులు ఆధ్యాత్మిక భౌతిక జ్ఞానాల మధ్య సామరస్యం ద్వారా దీనిని కొనసాగించడానికి ప్రయత్నించారు. మానవుని జ్ఞానాన్ని అనుచితమైన ఇంద్రియ తృప్తికి వారెప్పుడు దుర్వినియోగం చేసి ఉండలేదు. హరే కృష్ణ. హరే కృష్ణ బాబు. కాబట్టి మనకి దేహం అనేది అవసరమే. దేహ పోషణకు కావాల్సిన అన్ని పనులు కూడా నిలిపేసి ఇంకా మీరు మొత్తం అన్ని పక్కన పెట్టేసి చేయమని చెప్పట్లేదు ఇక్కడ. ఎందుకు అంటే జ్వరం నుండి కోలుకోవడానికి ప్రయత్నిస్తున్నప్పుడు ఒకేసారిగా ఆ టెంపరేచర్ అనేది కూడా పడిపోకుండా చూసుకోవాలి. అంటే ఒకసారిగా పడిపోయిందంటే కూడా అది కూడా డేంజర్ అవుతుంది. కాబట్టి అట్లాగే మనం కూడా ఈ భౌతిక దేహం గురించి మొత్తం వదిలేసేయమని ఇక్కడ చెప్పట్లేదు అనమాట. కాబట్టి దేహ పోషణకు అవసరమైన అన్ని కార్యాలు మనం చేసుకోవాలి. భగవద్గీతలో కూడా అన్ని వదిలేమని ఎక్కడ చెప్పలేదు. భౌతిక కర్మలను ఆపాలని కూడా చెప్పలేదు. ఏం చేసినా కూడా నువ్వు కృష్ణుని తలుస్తూ నువ్వు యుద్ధం చెయ్యని కూడా చెప్పారు అర్జునుడిని. ఏం శ్లోకం అది? నువ్వు యుద్ధం చెయ్యి, కానీ ఎలా? ఎల్లప్పుడూ కూడా నా స్మరణలో ఉంటూ, నా గురించి ఆలోచిస్తూ, నేను చెప్పే విధంగా ఆలోచిస్తూ యుద్ధం చేయమన్నారు. 8వ అధ్యాయంలో తస్మాత్ శాస్త్ర ప్రమాణంతే, అది 16వ అధ్యాయం మాతాజీ. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యాకార్య వ్యవస్థితం. ఇది తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మర యుద్ధచ. నువ్వు యుద్ధం చెయ్యి, ఎలా? మాం అనుస్మర, నన్ను ఎప్పుడు కూడా స్మరిస్తూ. ఎందుకు? అప్పుడు నీకు ఆ కర్మ బంధనం అనేది ఉండదు. కాబట్టి మనం కూడా దేహ పోషణ కోసం ఏదైతే అవసరమో అది చేయాలి. ఎలా? మనం భగవంతుని యొక్క కేంద్రంగా పెట్టుకుని మన యొక్క కార్యాలు అనేవి, మన యొక్క కర్మలు అనేవి చేస్తూ ముందుకు వెళ్ళాలి. అందుకే భారతదేశంలో గొప్ప మునులు, యతులు ఆధ్యాత్మిక ఈ భౌతిక జ్ఞానాల మధ్య సామరస్యం ద్వారా దీన్ని కొనసాగించడానికి ప్రయత్నం చేశారు. మనకి ఇంతకుముందు కూడా చాలామంది మునులు, యతులు వీళ్ళు ఏం చేసేవాళ్ళు? మొత్తం భౌతిక కార్యాలను పక్కన పెట్టేసి ఆధ్యాత్మికమైన పడుతున్నట్లుగా ఉండేవాళ్ళు కాదనమాట. వాళ్ళు వాళ్ళ యొక్క దేహాలకు సంబంధించిన విషయాలను కూడా చేస్తూ ఆధ్యాత్మిక జ్ఞానాన్ని తీసుకుంటూ ఉండేవాళ్ళు. మాధవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఇంద్రియ తృప్తి వాంఛ చేత వ్యాధిగ్రస్తులైన మానవ వ్యాపారాలను వేదాలు మోక్ష సిద్ధాంతాల ద్వారా నియమబద్ధం కావించాయి. ఈ విధానము ధర్మాన్ని, ఆర్థికాభివృద్ధిని, ఇంద్రియ పరితృప్తిని, మోక్షాన్ని అనగా ధర్మార్థ కామ మోక్షాలు 4 సమానంగా ఉపయోగించుకుంటుంది. కానీ నేటి కాలంలో మానవులు ధర్మం పట్ల, ముక్తి పట్ల ఆసక్తిని చూపడం లేదు. వారికి ఇంద్రియ తృప్తి ఒకటే జీవిత లక్ష్యంగా ఉంది. దానిని పొందడానికి వారు ఆర్థికాభివృద్ధికి ప్రణాళికలు వేస్తూ ఉంటారు. ఇంద్రియ తృప్తికి కావలసిన ఆర్థికాభివృద్ధికి ధర్మము దోహదం చేస్తుంది. కాబట్టి ధర్మాన్ని అనుసరించాలని కొందరు అవివేకులు జనులను తప్పుత్రోవ పట్టిస్తున్నారు. మరణించిన తర్వాత స్వర్గంలో మరింత ఇంద్రియ తృప్తిని పొందడం కోసం కొంచెం ధర్మానుష్ఠానం కనిపిస్తుంది. కానీ ఇది ముక్తికి పొందడానికి కాదు. నిజానికి ధర్మనిష్ట ఆత్మ సాక్షాత్కారం కోసమే ఉద్దేశించబడినది. శరీరాన్ని ఆరోగ్యంగా ఉంచుకోవడానికి మాత్రమే ఆర్థికాభివృద్ధి అవసరం. మానవ జీవిత లక్ష్యమైన విద్యను అంటే యథార్థ జ్ఞానాన్ని సంపాదించడానికి మానవుడు సద్బుద్ధితో కూడిన ఆరోగ్యవంతమైన జీవితం గడపాలి. ఈ జీవితం గార్ధపాలలాగా పనిచేయడానికి కానీ ఇంద్రియ తృప్తి కోసం అవిద్యను అభ్యసించడానికి కానీ ఉద్దేశించబడలేదు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. కాబట్టి ఈ ఇంద్రియ తృప్తి వాంఛత వ్యాధిగ్రస్తులైన మానవులు వ్యాపారాలను వేదాలు మోక్ష సిద్ధాంతాల ద్వారా నియమబద్ధం చేశాయి. అదే మనం చెప్తుంటాం కదా, ధర్మ అర్థ కామ మోక్ష. ధర్మంగా మనం అంటే అర్థాన్ని అంటే ధనాన్ని సంపాదించి దాన్ని ఇంద్రియ తృప్తిలో ఉపయోగించి తర్వాత మనం మోక్షం దిశగా వెళ్ళాలి. కానీ ఈ రోజుల్లో ఏముంది? ఆర్థికాభివృద్ధి అలాగే ఇంద్రియ తృప్తి. ధర్మంగా సంపాదిస్తున్నామా అనేది చాలామంది చేయట్లేదు. మరి మోక్షం గురించి చాలామంది దాని గురించి కూడా ఆలోచించట్లేదు. మధ్యలో ఉన్న రెండింటి గురించి ఎక్కువగా ఆలోచిస్తూ ఉంటారనమాట. ఇది ఏంటి? భౌతికమైన ఇంద్రియ
ఆ ఆసక్తి అన్నమాట. కాబట్టి దీని పట్ల మనము కొంత అంటే అంటే ఇక్కడ ఏం చెప్తున్నారు, ఓకే, మరణించిన తర్వాత స్వర్గంలో మరింత ఇంద్రియ తృప్తిని పొందడం కోసం ధర్మానుష్ఠానం కనిపిస్తూ ఉంది. కాబట్టి నేను కూడా చూసాను కదా, ఏదైతే వేదాలు చెప్పబడిన విధంగా యజ్ఞాలు వీటిని చేస్తూ ఉంటే ఆ స్వర్గలోకాలకు వెళ్ళి అక్కడ ఇంకా ఇంద్రియ తృప్తి పొందొచ్చు కాబట్టి చేస్తూ ఉంటారు చాలామంది కూడా ధర్మ కార్యాలు అనేవి. అది ముక్తికి పొందడానికి కాదు, స్వర్గలోకాలని అనుభవించడానికి కోసమని. కానీ నిజంగా ఆ ధర్మనిష్ట అనేది దేనికోసం ఉంది అంటే ఆత్మ సాక్షాత్కారం కోసం మాత్రమే ఉంది. ఇంకా ఇందాక మనం చెప్పుకున్నట్లుగా ఈ శరీరం కూడా ఒక వాహనం లాగా అనమాట. అంటే మనము ఈ మానవ శరీరంలో ఉన్నప్పుడే మనం భగవంతుని చేరుకోవడానికి అది చాలా సులువు అవుతుంది. కాబట్టి మనం ఈ మానవ యొక్క దేహం కూడా చాలా జాగ్రత్తగా కాపాడుకుంటూ ఒక నావలాగా మనం ఒక లోకం నుంచి ఇంకొక లోకం వెళ్ళడానికి చాలా త్వరగా దీన్ని వీలవుతుంది. కాబట్టి మనం భగవంతుని యొక్క లోకాన్ని చేరుకోవడానికి ప్రయత్నం చేయాలనేది ఇక్కడ చెప్తున్నారు. ఓకే మాతాజీ. నిర్మలా మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామాలు ప్రభుజీ. పరమ సత్యాన్ని తెలుసుకోవడానికి మానవ జీవితాన్ని వినియోగించాలి అని నిర్దేశించే శ్రీమద్ భాగవతంలో విద్యా మార్గము సమగ్రంగా నిరూపించబడింది. ఆ పరమ సత్యము బ్రహ్మ, పరమాత్మ, చివరికి దేవాది దేవుడైన భగవంతుడు అని ఈ విధముగా ఒక సోపాన మార్గంలో అనుభవించబడుతుంది. దశమ మంత్ర భాష్యంలో వర్ణించబడిన భగవద్గీతలోని 18 సూత్రాలను అనుసరించడం ద్వారా అనాసక్తిని, జ్ఞానాన్ని పొందిన విశాల మనస్కుడైన మానవుడు పరమసత్యాన్ని గుర్తిస్తాడు. ఈ 18 సూత్రాల ముఖ్య ప్రయోజనం దేవాది దేవుణ్ణి చంచలమైన భక్తితో సేవించడమే. అందుచేతనే అన్ని వర్గాల ప్రజలు దేవాది దేవుడికి భక్తియుక్త సేవ చేయడమును అభ్యసించాలని మేము ప్రోత్సహిస్తున్నాము. విద్యా లక్ష్యానికి ఖచ్చితమైన మార్గము మేము కాబట్టి మనం పరమసత్యాన్ని అంటే భగవంతుని తెలుసుకోవడానికి ఈ యొక్క మానవ జీవితాన్ని వినియోగించాలి అని శ్రీమద్ భాగవతంలో కూడా చెప్పారు. ఆ పరమసత్యం బ్రహ్మ, పరమాత్మ, భగవాన్ అనే ఈ విధంగా ఒక సోపాన మార్గంలో అనుభవించబడుతుంది. తెలుసా ఎవరికన్నా శ్లోకం? శ్రీమద్ భాగవతం 1వ స్కందం అధ్యాయము 2 అనుకుంటా. వదంతి తత్తత్వవిదః బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్దతే. వదంతి తత్వవిధస్తత్వం యజ్ఞానం అద్వయం అని చెప్తారనమాట అక్కడ. కాబట్టి మనము ఈ 3 విధాలుగా భగవంతుని అర్థం చేసుకోవచ్చు. బ్రహ్మ, పరమాత్మ, దేవాది దేవుడు. ఇది కూడా మనం చర్చించుకున్నాం. అలాగే భగవద్గీతలో 18 సూత్రాలు అనుసరించడం ద్వారా అనాసక్తిని, జ్ఞానాన్ని పొందిన విశాల మనసుడైన మానవుడు పరమసత్యాన్ని కూడా గుర్తిస్తాడు. చదవండి మాతాజీ. ఓకే, సరోజిని మాతాజీ మీరు చదివేసేయండి. హరే కృష్ణ. సారీ మాతాజీ, సరోజిని మాతాజీ కొంచెం మీరు చదివేసేయండి. హరే కృష్ణ ప్రభు. విద్యా లక్ష్యానికి ఖచ్చితమైన మార్గం మేము ఆంగ్ల భాషలో ది నెక్టార్ ఆఫ్ డివోషన్ అని ప్రచురించిన శ్రీల రూప గోస్వామి చేత రచించబడిన భక్తి రసామృత సింధులో వర్ణించబడింది. విద్యాభ్యాసాన్ని గురించి శ్రీమద్ భాగవతం 1.2.14 ఈ క్రింది శ్లోకంలో సంగ్రహంగా వర్ణించింది. తస్మాదేకేన మనసా భగవాన్ సాత్వతాం పతిః శ్రోతవ్యః కీర్తితవ్యశ్చ ధ్యేయః పూజ్యశ్చ నిత్యదా. అందుచేత భక్తులు నిరంతరము దేవాందేవుని గురించి ఏకాగ్రమైన మనసుతో వినాలి, సంకీర్తన చేయాలి, స్మరించాలి, ఆరాధించాలి. 4 రకాలైన పురుషార్థాల్లోనూ ధర్మ, అర్థ, కామములు 3 భగవంతుని భక్తియుత సేవా ప్రాప్తికి దారి తీసేవిగా ఉండకపోయినట్లయితే స్క్రీన్ పైకి జరపరా. ముందు శ్లోకాల్లో శ్రీ ఈశోపనిషత్తు వివరించబోతున్నట్లు అవన్నీ అవిద్య తాలూకు భిన్న రూపాలే అవుతాయి. హరే కృష్ణ. కాబట్టి మనకి భక్తి రసామృత సింధు నెక్టర్ ఆఫ్ డివోషన్ అనే దాంట్లో శ్రీ రూప గోస్వామి వివరించబడి ఉన్నారనమాట. కాబట్టి ఆ విద్యాభ్యాసాన్ని మనం శ్రీమద్ భాగవతంలో కూడా చూడొచ్చు. కాబట్టి ఇంకా వచ్చే శ్లోకాల్లో ఇంకా ఈ యొక్క శ్రీ ఈశోపనిషత్తు అనేది మనకి అలా వివరించబోతూ ఉంది. కాబట్టి ముఖ్యంగా మనకి ఇక్కడ శ్రీ ప్రభుపాదులు కూడా ఏం చెప్తున్నారు,
ఈ ఆధ్యాత్మిక జీవిత ప్రక్రియ ఆధ్యాత్మిక మరియు భౌతిక జ్ఞానం యొక్క సమతుల్య కార్యక్రమాన్ని ఎలా సాధించేలా చేస్తుంది అని అన్నప్పుడు ఆయన చెప్తారు, కేవలం అంటే ఆధ్యాత్మికంగా మాత్రమే ఉండండి, భౌతికంగా వదిలేయండి అని వెంటనే చెప్పరనమాట. కేవలం కాషాయ వస్త్రాలు ధరించండి అని కూడా చెప్పరు. అలా అని భౌతికంగా భోగించండి, ఆధ్యాత్మికంగా వదిలేయండి అని కూడా చెప్పరు. ఒక్కొక్కసారి మనం వేరే వాళ్ళని చూసామనుకోండి, వాళ్ళ మందిరాలకు వెళ్ళినప్పుడు వాళ్ళు ఏమంటూ ఉంటారు, ఏం పర్లేదు మీరు అన్నీ చేయండి, ఏం పర్లేదు, ఇట్లా అంటే మీరు ఏమీ వదిలే అవసరం లేదు, ఏమీ చేయవసరం లేదు, వస్తూ ఉండండి, మాకు దానాలు ఇస్తూ ఉండండి అని చెప్తూ ఉంటారు అనమాట. కానీ ప్రభుపాదుల వారు అలా కాదు. రాగానే అన్ని నియమాలు ఆచరించాల్సిందే అని చెప్పకుండా, అలా అని వాళ్ళని మళ్ళీ భౌతికంగా భోగించండి అని కూడా చెప్పకుండా సమతుల్యంగా ఎలా ఉండాలి అని చెప్తారు. ఎలా? మనం మహామంత్రం జపం చేయడము, మెల్లమెల్లగా ఆ జపం సంఖ్యని పెంచుకుంటూ ఉండడం, తర్వాత కనీసం 16 మాలలకి మనం జపం చేసేలా ప్రోత్సహించడము, ఇలా చేయమని చెప్తారనమాట. అలాగే తర్వాత మెల్లమెల్లగా 4 నిషేధాలు పాటించాలి. అలా మనము ఈ యొక్క భక్తి యొక్క సేవలోకి ఎలా రాగలము, ఇవన్నీ ఒకేసారి చేయ అవసరం లేదు. మెల్లమెల్లగా అయినా మనం డెవలప్ చేసుకుంటూ ముందుకు వెళ్ళాలి. అదే సమయంలో మనం చేస్తున్న మన యొక్క విద్యుక్త కర్మలు వాటిని తెగించేసి మీరు మందిరంకి వచ్చేసి ఇక్కడ స్థిరపడిపోండి అని కూడా చెప్పరు. సమతుల్యంగా చెయ్యాలి. కాబట్టి మెల్లమెల్లగా మనం బ్యాలెన్స్ చేసుకుంటూ ఆధ్యాత్మిక అంటే ఏం చేసినా కూడా భగవంతుని సెంటర్ ఆఫ్గా పెట్టుకుని ఎలా అయితే చేయాలో అటువంటి కార్యక్రమాలు అనేవి చేస్తూ దీన్ని మనం భగవంతుని యొక్క ఆధ్యాత్మికమైన జ్ఞానాన్ని పొందవచ్చు అని చెప్తున్నారు అనమాట. ఇది మనకి వచ్చే మంత్రాల్లో కూడా మనం చూస్తాము. అందరికీ ధన్యవాదాలు. పంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద్ की जय. नमाचार्य श्री रामदास ठाकुर की जय. प्रतिपाल श्री प्रपात की जय. श्री ईश्वर परिषद की जय. हरे कृष्ण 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 हरे हरे.